বেহেস্তর মাইদ্যে হনো দাড়িওয়ালা মানুষ ন থাইবো। বেয়াক্কুনত্তুন দাড়ি ছাড়া। একবারে তেলতেলে তেলতেলে মুখ লইয়েরে বেহেস্তত যাইবো। শুধু দাড়ি থাইবো দে বলে একজনত্তুন, আঁরার বাফ আদম আলাইহিস সালামত্তুন, আর হনোকিয়াত্তুন দাড়ি ন থাইবো। বেহেস্তত যনর ফরে হনো হালা মানুষ ন থাইবো। এডে বেয়াক্কুন সুন্দর। বেহেস্তত যনর ফরে হনোকিয়াল্লা হনোকিয়া হিংসা ন গরিবো। হারন হিংসা কিল্লা গইত্তো, যিবা একবার ছোড বেহেস্ত ফাইয়ে, এ দুনিয়াত্তুন হয়েক গুণে বড় বেহেস্ত ইবারে আল্লায় দিবো। তে ইবা মনে গরিবো দে আঁত্তুন বড় বেহেস্ত আর কিয়া ন ফাল্লা। তে এডে আর হিংসা কিল্লা গইত্তাম? বেহেস্তত যনর ফরে হিংসা থাইকতো ন। বেহেস্তত যনর ফরে হনো রোগ শোক থাইকতো ন। এডে তো বা হত ধরনর রোগ, ulcer, cancer, malaria, typhoid, corona, Varuna, Omicron, ফলানা, দশানা, এই সেই হত কিছু। বেহেস্তত যনর ফরে এডে হনো রোগ নাই, এডে হনো ডাক্তারর দরহার নাই। এডে এলোপ্যাথিক, হোমিওপ্যাথিক, হামদর্দ, কুন্ডেশ্বরী, সাধনা লয়, ফইরর ফানি, হাজুরর ফানি, এডে কিছু হাম অইতো ন। এডে শুধু সুস্থ, সুস্থ। বেহেস্তর নিয়ামত হনোদিন শেষ অইতো ন, জোয়ানকি শেষ অইতো ন। বেহেস্তত্তুন হনো সময় আঁরা বাইর অইতাম ন। আল্লাহ যেত্তে বলে বেহেস্তি মাইনষরে বেহেস্তত দি ফেলাইবো, জাহান্নামি মাইনষরে জাহান্নামত দি ফেলাইবো, বেহেস্তি মানুষ অলরে আল্লাহ ডাকিবো। তো আঁরা বলে এনগরি চাইয়ুম, হোদা আল্লাহ হনো আবার বেহেস্তত্তুন বাইর গরি দেন নি? يا أهل الجنة, এ জন্নতবাসী, তোঁয়ারা এডে সব সময় জন্নতত থাইবা দে, لا موت فيه, এই জন্নতত আর মৃত্যু নাই। জাহান্নামবাসীরে হইবো, জাহান্নামবাসী, তোরা এডে থাবি দি, এডে আর মত্তি ন, তোরা এইল্লা হষ্টত থাবি দি। আল্লায় বলে মৃত্যুরে ফুলসেরাতর ফারর উঅর লই যাই ইয়াহিয়া আলাইহিস সালামরে দিবো, মৃত্যুরে জবো গরি দিবো। মৃত্যুরে জবো গরনর ফরে আল্লাহ হইবো দে, ও বেহেস্তি বেহেস্তত থাকো, ও জাহান্নামি জাহান্নামত থাকো, আর মইত্যা ন। কিয়া? কিয়া? আঁই মৃত্যুরে জবো গরি ফেলাইর। মৃত্যুরে কি গরি ফেলাইর? অর্থাৎ মানুষ যদি হার্ট ফেল অই মরি যাইতো অই দে অয়, খুশি হার্ট ফেল অই মরি গেলে বেহেস্তি মানুষ অল বেহেস্তত মরি যাইতো। তবে ন মরিবো, যেহেতু মৃত্যুরে আল্লায় জরাই দিয়ে। চিন্তা ফেরেশানি দুঃখ যদি মানুষ মরি যাইতো অয় হার্ট ফেল অই, জাহান্নামি মানুষ বেক্কুন মরি যাইতো, তবে আর মইত্যু ন, যেহেতু আল্লায় মৃত্যুরে জবো গরি দিয়ে। এই বেহেস্ত ইয়ানর মইধ্যে আঁরা সব সময় থাইক্কুম যে, বেহেস্তত যনর ফরে এডে হনো ফেহানা ফেস্রাব নাই। হনো কি নাই? ফেহানা ফেস্রাব থাইলে তো অনে বেহেস্ত সব বাস গরি দিবেন। এডে হাইয়ুম দিন হাইতে হাইতে গলা ফইয্যন্ত আইবো, ইয়ার ফর উগ্গা ডেক আইবো, যাইবো, আবার হাইবেন, আবার ডেক, আবার যাইবো গই, আবার হাইবেন, আবার ডেক, আবার যাইবো গই, আবার হাইবেন, আবার ডেক, আবার যাইবো গই। শুধু হাত হাইবেন দে এডে। আঁই আর ন ফারির, আঁর ফেট ভরি গিয়ে গই, আঁই অনীহা অই গিয়ে গই, এক্কান জিনিস ফত্তিন হাইতারা না, এন না, অন না, এডে নাই। এডে শুধু হাইবেন দে, এডে শুধু হাইবেন দে, এডে এক এক সময় এক এক মজা, এক এক সময় এক এক মজা। ফাকি উগ্গা আকাশর উদ্দি উডি যাইবো, হদা হা এক্কা ফাকির গোস্ত হাইতে হাইতাম। এনে সাথে সাথে বুনো অইয়েরে আই যাইবো দে। এডে বস্তি ন লাইবো, এডে লাহরি চুলা, গ্যাসর চুলা, এডে তারফরে ফেজার চুলা ইন লাইগতো ন। এডে শুধু আল্লাহর কুদরতি ভাবে বেক্কিন আই যাইবো দে। এক সাহাবী আল্লাহর রসুলর হাছে গিয়ে, ইয়া রাসূলুল্লাহ, বেহেস্তত তো বেক্কিন আছে, যারে চাই তারে ফাইয়ুম, যিয়ান চাই ইয়ান ফাইয়ুম। আঁর তো মনে হদ্দে সাজ গরিবাল্লা, সাজ গইত্তে যাইয়ুম না? আল্লাহর রসুল হাসি দিয়ে, হদ্দে, তোঁয়ার তো সাজ গইত্তে মনে হদ্দে না? হদ্দে, আঁর তো সাজ গইত্তে মনে হইলে। আল্লাহর রসুল হদ্দে, যঅ, সাজও গরিত ফারিবা। হয় আর আল্লাহর রসুল হদ্দে, সাজ মানি এডে ফইল্যা দি আল চঅন ফরিবো, ইয়ার ফরে মই দঅন ফরিবো, ইয়ার ফরে জ্বালা ফেলন ফরিবো, ইয়ার ফরে খের বাঁচন ফরিবো, ইয়ার ফরে মাস 2 মাস ফরে ধান বাইরিবো, আলু বাইরিবো, কচু বাইরিবো, এইল্লা ন। এডে বস এনে ওয়ারে ওয়ারে রুই দিবেন, ওয়ারে ওয়ারে ধান অই যাইবো, ওয়ারে ওয়ারে গম অই যাইবো, ওয়ারে ওয়ারে ফল ধরিবো, এডে বেক্কিন ওয়ারে ওয়ারে। হতা বুঝাইছি না বা? এরকম বেহেস্ত ইয়ান যাইতে মনে হর না আঁরাত্তুন? আমার থেকে মনে হর না? যদি মনে হয়, তইলে কিছু ভালা হাম গরন ফরিবো। আল্লাহ এবার বয়ান ফরমাদ্দে, وأزواج مطهرة। এডে বেহেস্তত যনর ফর আল্লাহ তোঁয়ারারে এবে ফবিত্র ফবিত্র বউ দিবো যে। ফবিত্র ফবিত্র কি দিবো? বউ দিবো। এই বউনত্তুন নাকদি শিন ফইত্তো ন, চোগর হোনাত মইলা অইতো ন। এত সুন্দর অইবো দে বলে, এই বেহেস্তর মাইয়াফোয়ান যদি দুনিয়া উজু চায়, ফুরা দুনিয়ারে বলে ফোকাস বানাই দিবো। বেহেস্তর মহিলা যদি হনো রাস্তা দি আঁডি যাগই, ফুরা রাস্তারে বলে কিয়ামত ফইয্যন্ত মেশক আম্বরর গেরান বানাই দিবো। বেহেস্তর মহিলা যদি সে সাগরর মইধ্যে থুথু নিক্কা গরে, ফুরা সাগরর ফানি বেক্কিনরে মিষ্টি বানাই ফেলাইবো। এইরকম এই ফবিত্র বউ আল্লাহ আঁরা বেক্কুনরে বেহেস্ত দান গরিবো। এক একজনরে 70গো 70গো বউ দিবো। এডে দুনিয়ার বউ যিবা আছে ইবা 70গোর উদ্দি সর্দার অইবো। এডে মেরা টেরা শরীল ইন আর থাইকতো ন, 3.5 হাত বডি ইন থাইকতো ন। বেহেস্তত যনর ফরে আঁরা ফইত্যেকে 60 হাত লম্বা অই যাইয়ুম। হত লম্বা? 60 হাত ফইয্যন্ত লম্বা অই যাইয়ুম। এই 60 হাত লম্বা অইলে তো এডে হান এতিন দঅন ন ফরিবো। বেহেস্তর ময়দান অইবো দে বা, এবে সিটিয়াল ময়দান, একদম ধুধু ময়দান। বেহেস্তর আঁরা এডে দুনিয়াত আমল গইজ্জুম দিন, এডে বেহেস্তর মইধ্যে অইবো যে। যেন নাকি একবার সুবহানাল্লাহ হইলে বেহেস্তত উগ্গা হাজুর গাছ উডি যাইবো। বেহেস্ত, একবার সুবহানাল্লাহ ফইল্লে বেহেস্তত কি উডিবো? হাজুর গাছ। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাত, "إن الجنة طيبة التربة وعذبة الماء وإنها قيعان।" বেহেস্তর মাটি উর্বর, ফানি মিষ্টি, একদম সমান্তরাল, সমান ময়দান। وإن غراسها, হদে বেহেস্তর গাছ কি? সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। এগুন অইয়্যে দে বেহেস্তর গাছ। ইন এডে ফরিলি, এডে গাছ অই যাইবো। এডে আমল গইজ্জুম, এডে ভোগ গইজ্জুম। এডে আমল গইজ্জুম, এডে বেহেস্তত কি গইজ্জুম আবা? ভোগ গইজ্জুম। তে আল্লাহ বেহেস্তত যনর ফর আঁরারে একবারে ফবিত্র ফবিত্র বউ দিবো। ورضوان من الله, এবং আল্লাহ আঁরার উফর রাজি অই যাইবো। আল্লাহ আঁরার উফর কি অই যাইবো? খুশি অই যাইবো। যারে বেহেস্ত দিয়ে ইবার উফর রাজি অইয়্যে দে আল্লাহ বেহেস্ত দিয়ে, বেহেস্ত দের। তইলে রাজি ন থাইলে কি বেহেস্ত দিবো না? হদে বেহেস্ত যনর ফর আল্লাহ আঁরার উফর রাজি। والله بصير بالعباد, আল্লাহ বন্দার বেয়াক্কিন দেহে। আঁরা কি গরির ন গরির, হার গিবত গরির, হার শেকায়েত গরির, হার নামে কি হইর ন হইর, ইন বেয়াক্কিন হনে দেহের? আল্লাহ দেহের। ইন আল্লাহ পাকে আঁরারে হঅর যে এ দুনিয়ার জিনিসত্তুন বেহেস্ত ভালা। তবে তুঁই বেহেস্ত যাইত ফারিবা দে ফত্তম নম্বর হাম। الذين يقولون ربنا إننا آمنا। বেহেস্ত যাইবো দে ওই ধরনর মানুষ অলে, যারা হইবো দে, "ও আল্লাহ, আঁরা তোঁয়ার উফর ঈমান আনিলাম।" আল্লাহ, তোঁয়ার উফর কি আইল্লাম? ঈমান আইল্লাম। এ যারার ঈমান আছে, ইতারা যাইবো দে বেহেস্তত। তইলে বেহেস্তত যাইবার এক নম্বর আমল অইয়্যে দে ঈমান। বেহেস্তত যাইবার এক নম্বর আমল কি? ঈমান। সুয়ান জিনিসর উফর আঁরাত্তুন কি আনন ফরিবো? এক নম্বর, آمنت بالله, আল্লাহর উফর ঈমান আনিলাম, وملائكته, ফেরেশতা অলর উফর ঈমান আনিলাম। آمنت بالله وملائكته وكتبه, আল্লাহর কিতাব অলর উফর ঈমান আনিলাম। ورسله, আল্লাহ যেদুগ্গুন রসুল ফাটাইয়্যে, সমস্ত রসুল অলর উফর ঈমান আনিলাম। واليوم الآخر, কিয়ামতর দিনর উফর ঈমান আনিলাম। والقدر خيره وشره من الله تعالى, তকদিরর উফর ঈমান আনিলাম, ভালা মন্দ যা অইবো বেক্কিন আল্লাহর ফক্ষত্তুন আইয়্যে। والبعث بعد الموت, মরণর ফর আবার জিন্দা অইয়্যুম দে, মরণর ফর আল্লাহ আবার তুলিবো দে, ইয়ানর উফর ঈমান আনিলাম। এই উগ্গা মানুষ ঈমানদার অইবাল্লাই, মুমিন অইবাল্লাই, এই সুয়ান জিনিসরে বিশ্বাস গরন ফরিবো। অইন্য নবী বেয়াক্কুনরে মাইন্যুম, তবে আমল গইজ্জুম দে আঁরার নবীর গান। মুসা আলাইহিস সালামরে আঁরা মানির দে ন, ঈসা আলাইহিস সালামরে আঁরা মানির দে ন, তবে ঈসা আলাইহিস সালামর শরীয়তর উফর আমল নাই। মুসা আলাইহিস সালামর শরীয়তর উফর আমল নাই। আমল আছে দে আঁরার নবী মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়তর উফর আমল। হতা বুঝছি? তইলে বেহেস্তত যাইবাল্লাই এক নম্বরর আমল অইয়্যে দে কি? ঈমান। হন, বেহেস্তত যাইবাল্লাই এক নম্বর আমল কি? যেদুক্কুন কিতাব ফাটাইয়্যে আল্লাহ, উন বেয়াক্কুনরে মানিলাম, তবে আমল গইজ্জুম দে, ফইজ্জুম দে শুধু আল কোরআন। কোরআন শরীফ বাদ দিয়েরে মানুষ কেউ যদি তৌরাত কিতাব ফড়ে, কেউ যদি ইঞ্জিল কিতাব ফড়ে, কোরআন বাদ দি। একদিন আঁরার নবীর সামনে হযরত উমর রাদিয়াল্লাহু আনহু তৌরাত কিতাব উগ্গা আনিগিরে ফড়াত দিয়্যে। আল্লাহর রসুলর চেহারা মোবারক লাল অই গিয়ে। হযরত আবু বকর সিদ্দিকে হঅদে, "ও ভাই উমর, আল্লাহর রসুলর চেহারা যে চঅ না।" ফরে সাথে সাথে তৌরাত কিতাব বন্ধ গরি হঅদে, "آمنت بالله، آمنت بالله ورسوله, আঁই আল্লাহর উফর ঈমান আনিলাম, রসুলর উফর ঈমান আনিলাম।" তে আল্লাহর রসুল হঅদে, "উমর, আঁই আল্লাহত্তুন হেদায়েত আইন্নি দে, কোরআন আইন্নি দে ন হঅদে না? তোর তো আবার আঁর সামনে তৌরাত কিতাব ফরন ফরেদ্দে।" ও উমর, لو كان موسى حيا لما وسعه إلا اتباعي। ও উমর, আঁর জীবদ্দশায় যদি মুসা আলাইহিস সালাম যদি আবার দুনিয়ার মইধ্যে আইয়ে, তইলে মুসা আলাইহিস সালামত্তুন আঁর অনুসরণ গরন ফরিবো। মুসা আলাইহিস সালামত্তুন আঁর কি গরন ফরিবো? অনুসরণ গরন ফরিবো। নবী হিসাবে আঁরগুনরে মানিবা দে, কিন্তু শরিয়ত মানিবা দে আঁরগান। কিতাব ফরিবা দে আঁরগুন। এহন তৌরাত কিতাব ফইল্লে সওয়াব ন অইবো, গুনাহ অইবো। ইঞ্জিল কিতাব ফইল্লে সওয়াব ন অইবো, গুনাহ অইবো। হারন ইঞ্জিল ইবা যেভাবে আল্লাহ ফাটাইয়্যে এভাবে না, ইতারা ফাল্টাই ফেলাইয়্যে। এহন ফরন ফরিবো দে শুধু কোরআন। হ্যাঁ, বেক্কুনরে মাইন্যুম, কিন্তু আমল গইজ্জুম দে আঁরার নবীর গান। হতা বুঝছি? আল্লাহ যেদুন কিতাব ফাটাইয়্যে বেক্কুন মাইন্যুম, কিন্তু ফইজ্জুম দে আঁরারগুন। আল্লাহ তৌরাত ফাটাইয়্যে দে ইবা হক, তৌরাত হক। তবে তৌরাত কিতাবর আদেশ নিষেধ এহন চলিতো ন। ইঞ্জিল কিতাবর আদেশ নিষেধ এহন চলিতো ন। জবুর কিতাবর ইঞ্জিল নিষেধ এহন চলিতো ন। এহন চলিবো দে কোরআনর গিন। তইলে বেহেস্তত যাইবাল্লাই এক নম্বর আমল কি? আল্লাহর উফর কি আনন ফরিবো? ইমান। আল্লাহ পাকর নবী বয়ান ফরমান, قال النبي صلى الله عليه وسلم: من شهد أن لا إله إلا الله وأن محمدا رسول الله حرم الله عليه النار। যে হতা সাক্ষী দিবো, আল্লাহ ছাড়া হনো মাবুদ নাই। এই হতা সাক্ষী দিবো, আল্লাহ ছাড়া হনো মাবুদ নাই। এই হতা সাক্ষী দিবো, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল। আল্লাহর হাবিব বয়ান ফরমাদ্দে, তাল্লাই আল্লাহ জাহান্নামর আগুনরে হারাম গরি দিবো। জাহান্নামর আগুন কি? হারাম। এতাল্লাই অনে যদি কলমা ইবা ফরন, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। ইবা যদি ফরি মরি গিয়ন দে তইলে হাম বানাই দিয়ন। মরিবার সময় যদি কলমা যদি মুখদি বাইর অই গিয়ে দে অয়, তইলে সন্দেহ ছাড়া জন্নতি। সন্দেহ ছাড়া কি? জন্নতি। মরিবার সময় কলমা বাইর গরি দিলে সন্দেহ ছাড়া জন্নতি। কিয়া? ইমান লইয়েরে গেলাম। খাতেমা বিল খাইর অইল। তইলে বেহেস্ত যাইবাল্লা এক নম্বর আমল কি অবা? ইমান থাঅন ফরিবো। ভালা হাম বেয়াক্কিন গরে কিন্তু ইমান নাই। মাইনষরে ভাত হাবায়, রাস্তাঘাট বাঁধে, তারফরে গরিব মাইনষে মাইয়াফুয়া বিয়া দি ন ফারে, বিয়া দি ফেলায়। ফয়সা বিয়া গরি ন ফারে দে ইতারার বিয়া গরাই দের। তারফরে মাইনষে বিদেশ যাইতে চাইতে যাই ন ফারে, ভিসা এক্কান দি বিদেশ লই যার গই। কিন্তু ইতে আল্লাহরে ন মানে। ইতে আল্লাহর রসুলরে ন মানে, ইতে কোরআন হাদিস ন মানে। তইলে এই যেতিক্কিন ভালা হাম বেক্কিন ধ্বংস। ইন আখেরাতত হনো হামত আইস্তো ন। আখেরাতত হামত আইবো দে ভালা হাম যদি ইমান থাকে। আর ইমান আছে, হনো আমল নাই। তইলে ইনশাআল্লাহ আল্লাহ যদি চায়, একদিন না একদিন না একদিন ফিডাই ফিডাই দিয়েরে, ইবারে আবার জাহান্নামত্তুন তুলি বেহেস্ত দিবো, যেহেতু ইমান আছে। যেহেতু কি আছে? ইমান। তো ইমানও আছে, ভালা হামও আছে, তাইলে ফথম যাইবো দে বেহেস্তত। ফথম হডে যাইবো? বেহেস্তত। আর ইমান আছে, ভালা হাম নাই, আল্লাহ চাইলে মাফও গরি দিত ফারে, চাইলে শাস্তিও দিত ফারে। ভালা হাম বেক্কিন আছে, ইমান নাই, তইলে এডে হনো ভালা হাম ইন আল্লাহর দরবারত কবুল অইতো ন। ইমানও নাই, ভালা হামও নাই, তইলে তো সন্দেহ ছাড়া ফিডা, এডে হনো সন্দেহ নাই। হতা বুঝিছো বা? তইলে জন্নত যাইবার ফথম আমল কি? ফথম কি? ইমান। ইমানানরে মজবুত গরি রাহন ফরিবো। ইমানরে মজবুত রাহন ফরিবো। এহন তো আঁরার ইমান অবা, এই হচু ফাতার ফানির নান অই গিয়ে। হচু ফাতার ফানির নান অই গিয়ে। আল্লাহর রসুল বয়ান ফরমাদ্দে, আঁর উম্মত অলর উফর এন এক্কান সময় আই যাইবো, সকালে ইমানদার থাইবো, বিকেলে বেইমান অই যাইবো। বিকেলে ইমানদার, সকালে ইমানদার। সকালে ইমানদার, বিকেলে বেইমান। দ্বীনরে দুনিয়া দি বেচি ফেলাইবো। দ্বীনরে দুনিয়া দি। قال النبي صلى الله عليه وسلم: يصبح الرجل مؤمنا ويمسي كافرا، ويمسي مؤمنا ويصبح كافرا، ويبيع دينه بعرض من الدنيا। আল্লাহর রসুল বয়ান ফরমার, সকালে ইমানদার, বিকেলে কাফের। বিকেলে ইমানদার, সকালে কাফের। সকালে এক্কান, বিকেলে এক্কান, বিকেলে এক্কান, সকালে এক্কান। নীতি নৈতিকতা বলতে কিছু নেই। মানে, ইয়েন্দি হইবো এক হতা, ইয়েন্দি যে এক হতা। আল্লাহর রসুল বয়ান ফরমাদ্দে, যারা দ্বিমুখী আচরণ গরিবো, ইয়েন্দি এক হতা, ইয়েন্দি এক হতা। হদ্দে ইতারারে আল্লাহ কিয়ামতর দিন মুখর মধ্যে জাহান্নামত্তুন লেগাম লই লেগাম ফরাই দিবো। লেগাম লই কি ফরাই দিবো? লেগাম ফরাই দিবো। সবচাইতে হারাফ মানুষ হদ্দে যারা দুইমুখী আচরণ গরে, ইতারা অইলদে সবচাইতে হারাফ মানুষ। قال النبي عليه السلام: تجدون شر الناس من كان ذا الوجهين. تجدون شر الناس من كان ذا الوجهين. যার দুইমুখী নীতি আছে, হদ্দে ইবা অইলদে আল্লাহর জমিনর মধ্যে সবচাইতে হারাফ মানুষ। আল্লাহর জমিনর মধ্যে সবচাইতে হারাফ মানুষ হন? যার মুখ দুইয়ান। يأتي بهؤلاء وجه ويأتي بهؤلاء وجه। ইন্দি গেলে এক হতা হয়, ইন্দি গেলে আরেক হতা হয়, ইন্দি গেলে আরেক হতা হয়, ইন্দি গেলে আরেক হতা হয়, হতা এক্কান ন হয়। এক হতার মানুষ ন, হতা সদর বদর হয়, লস্সর হয়। এহন এক্কান, বিকেল এক্কান, বিকেল এক্কান, সকাল এক্কান। ইতার হাছে গেলে এক্কান, ইতার হাছে গেলে এক্কান। হদ্দে আল্লাহর জমিনর মধ্যে সবচাইতে হারাফ মানুষ অইলদে এগুন। এতল্লা বেহেস্ত যাইবাল্লা ফথম আঁরার হাম কি? ইমানান মজবুত রাহন ফরিবো। ইমান কি রাহন ফরিবো? মজবুত। টিয়া ফইসা দিলে জানি ইমান কিয়া কিনি ন ফারে, এইল্লা অন ফরিবো। হদ্দে আঁরা টিয়া ফইসার লোভ ন দেহাইয়ো, আঁরা ক্ষমতার লোভ ন দেহাইয়ো, আঁরা হানা ফিনার লোভ ন দেহাইয়ো। আঁই শাক দিয়েরে ভাত হাইত ফারি, লবণ দিয়েরে ভাত হাইত ফারি, মরিচ ভর্তা দি হাইত ফারি। মাঝে মাঝে উয়াস থাইত ফারি। যে উয়াস থাকিত ফারে, যে শাক দি লবণ দি ভাত হাইত ফারে, ইবারে সহজে হনিক্কিয়া কিনি ন ফারে। এতল্লাই ইমানরে মজবুত গইত্তো, বেহেস্ত যাইতো মনে হইলে, আঁরা বেয়াক্কুনত্তুন ইমানানরে ফইল্লেদি মজবুত রাহন ফরিবো। বাস, আল্লাহরে মান্নি দি মান্নি। আল্লাহরে মান্নি দি মান্নি, এডে আর ছাড়াছাড়ি অইতো ন। আল্লাহর রসুলর আদর্শরে মান্নি দি মান্নি, এডে আর ছাড়াছাড়ি অইতো ন। আল্লাহর রসুলর আদর্শ ইয়ান আঁত্তুন গম লাগক ন লাগক, মান্নি দি মান্নি। ইয়ানরে আর কি দিতাম ন, বাদ দিতাম ন। তইলে জন্নতত যাইবাল্লা ফথম আমল কি? হঅ না, ফথম আমল কি? ইমান। নম্বর 2, فاغفر لنا ذنوبنا। জন্নতত যাইবাল্লাই আল্লার হাছে দোয়া গরন ফরিবো, আল্লাহ রে গুনারে মাফ গরি দে। আঁরার গুনান কি গরি দে? জীবনত যে হত ধরনর গুনা গইজ্জি ও ভাই আঁরা। শিরিক গুনা গরিলাম, বেদাত গুনা গরিলাম, সুদর গুনা, ঘুষর গুনা, মিছা হতার গুনা, জুলুমর গুনা, আইল ঠেলাঠেলির গুনা, ন? গিবতর গুনা, শেকায়েতর গুনা, চোগর গুনা, হানর গুনা, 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 সকালে গুনা, দুফুরে গুনা, রাতিয়ে গুনা, ফত্যেক দিন গুনা, ফত্যি সাপ্তাত গুনা, ফতি মাসত গুনা, ফতি বছর গুনা, ফতি যুগ জিন্দেগিত গুনা। গুনা গইত্তে গইত্তে গুনার ফাআর বানাই ফেলাই। গুনা গইত্তে গইত্তে গুনার সাগর বানাই ফেলাই। অসুবিধা নাই। আল্লাহ গফুর, আল্লাহ গফফার। আল্লার হাছে হইয়ুম দে, আল্লাহ, আঁর গুনার শেষ আছে, শুরু আছে, শেষ আছে। ফাআর ফরিমাণ অইলেও ফাআর ইবার উগ্গা শুরু শেষ আছে তো। ও আল্লাহ, তোর রহমতর তো হনো শেষ নাই, সীমা নাই। আল্লাহ, মেহেরবানি গরি আঁরে এক্কানা মাফ গরি দেছোন আল্লাহ। মেহেরবানি গরি আঁরে এক্কানা মাফ গরি দেছোন আল্লাহ। জাহান্নামত্তুন বাঁচিবাল্লাই, বিয়াস্তত যাইবাল্লাই আল্লাহ তাআলা বয়ান ফরমাদ্দে, فاغفر لنا ذنوبنا। আল্লাহ, আঁরার গুনাইনরে মাফ গরি দে। আঁরার গুনারে কি গরি দে? গুনা চাইর প্রকার। হয় প্রকার? হতিন অইলদে সগিরা গুনা। এই সগিরা গুনা ইন নামাজ ফইল্লে মাফ অই যাগই, রোজা রাহিলে মাফ অই যাগই, হজ গইল্লে মাফ অই যাগই, উমরা গইল্লে মাফ অই যাগই, কোরআন তেলাওয়াত গইল্লে মাফ অই যাগই, তসবি তাহলিল ফইল্লে মাফ অই যাগই, কোরআন তেলাওয়াত গইল্লে মাফ অই যাগই, সগিরা গুনা ইগিন। আর হতিগিন গুনা আছে দে কবিরা গুনা। কবিরা গুনা আবার হয় এক প্রকার। এক্কান কবিরা গুনা অইয়ে দে শিরিক। এই গুনা ইয়ান আল্লায় সহজে মাফ গইত্তো ন। কিল্লা মাফ ন গরিবো দে? আল্লায় হঅ দে, বন্দা, তোরা যেত্তে আঁল্লা শিরিক গরস, শিরিক কুন শব্দর অর্থ কি দে? অংশীদারিত্ব। অংশীদারিত্ব। তোরা যেত্তে আঁল্লাই আরেকজনরে অংশীদার বানাই ফেলস, ইয়ান আঁত্তুন সতীত্ববোধর প্রশ্ন লাগে। যেরহম আঁরাল্লা হনেকিয়ায় শরিক গইল্লে আঁরা মাফ ন গইজ্জুম। ঘরর বউ যিবা আছে, ইবা যদি রাইতর 2টা বাজে হনেকিয়ারে মিস কল মারে, এইল্লে ইন দুনিয়াত হনেকিয়া মাফ গরে? গরিবো? কিয়া? ইবা সতীত্ববোধর প্রশ্ন। কি বোধর প্রশ্ন? তা আল্লাহ হঅ দে তোর বউঅরে তুই কিছুই ন বানস, বেক্কিন আঁই বানাই দিয়ি দি। শুধু তুই গ্রহণ গইল্লাম হইয়েরে কবুল গইজ্জুস দে। এন হইয়েরে হালাল গইজ্জুস দে। তে রাইতর 2টা বাজে মিস কল মারে দে, তুই মাফ ন গরস। অথচ শুধু মিস কল মাইজ্জে দে, কিচ্ছু ন অয়। ইয়ান মাফ ন গরস, কিয়া? সতীত্ববোধর প্রশ্ন দে। তে অ বন্দা, আসমান জমিন, ফাহাড় পর্বত, নদী নালা, সাগর বৃক্ষলতা, তোঁয়ারে, তোঁয়ার গুষ্টিরে বেক্কিনরে আঁই বানাইলাম। আবার এবাদত গরিবার সময় এডে আঁর উয়ারে আরুগ্গুয়ারে মিলো দে কিল্লা, ইয়ানো আঁত্তুন সতীত্ববোধর লাগে। ইয়ান আঁত্তুন কিত লাগে যে? সতীত্ববোধত লাগে। তুঁই যেন উন্দি মাফ ন গরো, আঁই এন্দি মাফ ন গরি। এই ইয়ান মাফ অইতো ন। আঁরার নবী যেত্তে মেরাজত গেইয়ে, তিন্নান জিনিস আইন্নে আল্লাত্তুন। হোয়ান? হোয়ান জিনিস আইন্নে? আল্লায় আঁরার নবীরে মেরাজর রাতিয়ে এডে আসমানর উঅরে, আরশো মুআল্লাত আঁরার নবীরে আল্লাহ তাআলায় এবে সরাসরি তিন্নান জিনিস দিয়ে। হোয়ান জিনিস? 1 নম্বর, অ নবী, অনর উম্মতরে হইবেন দে, গুনা যেতিন গরিবো বেক্কিন মাফ গরি দিম। তবে শিরিক গইল্লে মাফ গইত্তাম ন দে ইয়ান হই দিয়ুম। এই হতান ফইল্লে হইয়ে। 2 নম্বর, অ নবী, অনর উম্মতল্লা 50 ওয়াক্ত নমাজ দিলাম। নমাজ ইন ঠিকঠাক মতন ফইত্তো হইবেন। আল্লাহ হমাইতে হমাইতে 45 ওয়াক্ত হমাই দিয়ি, ফাঁচ ওয়াক্ত রাইক্কি, অ নবী, আঁর হুকুমত ফরিবর্তন ফরিবর্ধন নাই, অনর উম্মতরে হইবেন দে একে 10। ফাঁচ ওয়াক্ত নমাজ ফইল্লে আঁই আল্লাহ 50 ওয়াক্ত নমাজর সওয়াব দিম। 3 নম্বর, অনর উম্মতরে হই দিবেন দে, সূরায়ে বাকারার শেষর দুয়া আয়াত আছে, উনকে ফরিবার লাই। এগুন ফরিয়েরে দোয়া গইল্লে দোয়া কবুল অয়, আঁই গুনা হতা মাফ গরি দিম। আয়াতুন ফারন না, সূরায়ে বাকারার শেষর দুই আয়াত। ইন আল্লাহ তাআলা আঁরার নবীরে মেরাজর দিন রাতিয়ে দিয়ে যে, آمن الرسول بما أنزل إليه من ربه والمؤمنون كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. এই দুয়া আয়াত আল্লায় আঁরার নবীরে মেরাজ রাতিয়ে দিয়ে। এই তিন্নান হাম গইত্তো হইবান অনর উম্মতরে। তে এক্কান হইয়ে দে, এই শিরিকর গুনাহ মাফ গইত্তাম ন, ইয়ান হই দিয়ুম। আর এক্কান কবিরা গুনাহ অইয়ে দে, আল্লাহর হক নষ্ট গইল্লাম, যার নাকি নমাজ ন ফরি, রোজা ন রাহি, হজ ন গরি, জাকাত ন দি। ইন তওবা গইল্লে মাফ অই যাইবো। ইন তওবা গইল্লে কি অই যাইবো? মাফ অই যাইবো। 4 নম্বর কবিরা গুনাহ বন্দার হক। কবিরা গুনাহ আল্লাহর হক এক্কান, কবিরা গুনাহ বন্দার হক এক্কান। বন্দার হক এক্কান যে মাইনষর হক মারি হাইলাম। মাইনষর জাগা জমিন হাই ফেলাই, মাইনষর টিয়া হাই ফেলাই। বিদেশ নিবো হইয়েরে 5 লাখ টিয়া মারিয়েরে আঁই হডে গেইয়ি। ইতে টিয়া আর ন দি। ইন হার হক? এগিন মাফ চাইলেও মাফ ন অইবো। আল্লাহরে হইদ্দে, আল্লাহ, মানিক্যে টিয়া হাই ফেলাই দি, ইন আল্লাহ আঁরে মাফ গরি দে। আল্লাহ মাফ গরি দে, মাফ গরি দে, আর ন হাইয়ুম, আর ন হাইয়ুম, আল্লাহ প্রথম হাই দি, আর ন হাইয়ুম, আর ন হাইয়ুম, মাফ গরি দে, মাফ গরি দে, মাফ গরি দে, আঁরও মাফ গরি দে, তারও মাফ গরি দে। এবে কিয়ামত ফইয্যন্ত হাঁদিলেও আল্লাহ মাফ গইত্তো ন। আঁরা এনে হত দরবেশ, হত সুফি সাব, হত বুজুর্গ, নেককার, এই সেই তবলিগে গরে, হুজুর তাআলা সম্পর্ক, হত ইমামর ফিছদি যাই নমাজ ফরে, ভালা, ভালা, বেক্কিন ভালা গরিবান, তবলিগে যাইবান, আলম আল্লাহ সম্পর্ক রাইবান, ফিছদি যাই নমাজ ফরিবান। কিন্তু যে ফরে হক ফাদি না নদি। ওই হকর বেলার মাঝে বুজুর্গ গিয়ে হডে থাকে। বইনর সম্পত্তি ন দে, আর বইনর সম্পত্তি লালে হদে, বড় দিন্যা সম্পত্তি ন নিস হদে, ইন নিলে গরিব অই যাবি। মসালা উগ্গা মারি দি। বড় দিন্যা সম্পত্তি নিলে গরিব অই যাবি, হার ফতোয়া? কিন্তু তোঁয়ার ফতোয়া। আল্লাহ পাকে কোরআন মজিদর মধ্যে উগ্গা ফিষ্টা দিয়ে দে বড় দিন্যা সম্পত্তি লই যাইবো বলে। বড় দিন্যা সম্পত্তি লই গেলে গরিব অই যাইবে, এইল্লা ফতোয়া দিলে ইন বিশ্বাস গরিলে ইমানত যাইবে। তইলে হতিন গুনাহ আছে দে বন্দার হক ইন মাফ ন অইবো। হন, বন্দার হক কি অইতো ন? চার দোয়ানত্তুন কলা হাইয়েরে বাইরে কিন্তু ইতার ফইসা ন দন আইজো। দোয়ান সব বাইরে হডে গিয়ে, ইতে হডে গিয়ে। কিন্তু ইতার টিয়া ফইসা আইজো ন দন। এই হক ইন মাফ অইতো ন। মাছ বেয়ারিত্তুন মাছ আইন্নন দে মাছ টাছ হাইয়েরে হত্তু হডে ফেলাই দিয়ুম। কিন্তু ইতার টিয়া আইজো ন দে। এই যে এডে ট্রাক্টর দি আল সইন দে বেচারা, ইতে কেরাসিন তেল ঢালিয়েরে অনর জমিন্নান ট্রাক্টর দিয়েরে সমান গরি দি, অনে আলু খেত গরিবান, কচু খেত গরিবান। 2-3 বছর অই গিয়ে, হডে গিয়ে আলু, হডে গিয়ে হানা, কিন্তু আইজো ফইয্যন্ত ইতে টিয়া ন দন। ইনরে আঁরা গুনাহ মনে ন গরির। মাইনষর ফরর হক মারি হঅনরে কি মনে ন গরির? গুনাহ মনে ন গরির। আল্লাহ তাআলা, আল্লাহর রসুল বয়ান ফরমাদ্দে, উম্মত, গুনাহ বেক্কিন মাফ। এই বন্দার হক ইন মাফ চাইলেও মাফ ন অইবো, হাঁদিলেও মাফ ন অইবো, আল্লায় মাফ গইত্তো ন। হতা বুঝাইছি ন বা? হতা বুঝাইছি? তইলে জন্নত যাইবার দ্বিতীয় নম্বর আমল কি? গুনাহ মাফ চঅন ফরিবো। হন, কি মাফ চঅন ফরিবো? গুনাহ মাফ চঅন ফরিবো। গুনাহ হইল্লে গরি মাফ চাইয়ুম দে, দুই রাহাত নামাজ ফইজ্জুম। হ রাহাত? নফল নামাজ। হ রাহাত? ভালা গরি উজু গরি দুই রাহাত নফল নামাজ ফইজ্জুম। দুই রাহাত নফল নামাজ ফরি কিছুক্ষণ তসবিহ তাহলিল ফইজ্জুম। ইয়ার ফরে দরুদ শরীফ ফইজ্জুম। ইয়ার ফরে আল্লাহরে হইয়ুম দে, আল্লাহ, যে গুনাহ গরি ফেলাই, ইন যদি আঁরার সমাজর মাইনষে জাইনতো, আল্লাহ আঁরে সমাজর মধ্যে নেতা ন বানাইতো। আল্লাহ যে গুনাহ গরি ফেলাই, ইন যদি আঁর বউ ফোয়া জাইনতো ঘরত ন গালাইতো। আল্লাহ যে গুনাহ গইজ্জি, ইন যদি আঁর বউ ফোয়া জাইনতো আঁরে বাপ ন ডাইকতো। আল্লাহ রে, হান্টা না হাইত তওবা গরি, আর ন গইজ্জুম, আর ন গইজ্জুম। আল্লাহ, ছোড হালে মা মারিলে বাফর হাছে যাইতাম, বাফে মারিলে মার হাছে যাইতাম। ও আল্লাহ, তোঁয়ার দরবারত্তুন দূরে দিলে হার হাছে যাইয়ুম মৌলা? গুনাহ এক্কানা মাফ গরি দঅ না আল্লাহ। আল্লাহুম্মাগফিরলি, আল্লাহুম্মাগফিরলি, আল্লাহ আঁরে মাফ গরি দঅ না, আল্লাহ আঁরে মাফ গরি দঅ না, আল্লাহ আঁরে মাফ গরি দঅ না। দুই চাইর ফোঁটা চোগর ফানি যদি মুখত চেহারা দি ফেলাইত ফাইজ্জি দি অয়, আল্লাহ পাকর নবী বয়ান ফরমাদ্দে, উম্মত, হাম বানাই দিয়ুস। আল্লাহ পাকে তোর আগর গুনাহ, ফিছর গুনাহ, জানা গুনাহ, অজানা গুনাহ, বড় গুনাহ, ছোড গুনাহ, সগিরা গুনাহ, কবিরা গুনাহ, জাহেরি গুনাহ, বাতিনি গুনাহ, দিনর গুনাহ, রাইতর গুনাহ, সাপ্তার গুনাহ, মাসর গুনাহ, বছরর গুনাহ, যুগর গুনাহ, জিন্দেগির গুনাহ, সমস্ত গুনাহ বেয়াক্কিন আল্লাহ মাফ গরিয়েরে তোঁয়ারে নিষ্পাপ বানাই লইবো। তইলে বেহেস্ত যাইবাল্লা 2 নম্বর আমল কি? হন না? গুনাহ মাফ চঅন। বেহেস্ত যাইবাল্লা 2 নম্বর আমল কি? গুনাহ মাফ চঅন। 3 নম্বর আমল, ওয়াকিনা আযাবান নার। ও আল্লাহ, আঁরারে জাহান্নামত্তুন বাঁচাই দঅ। আল্লাহ রে, দুনিয়ার আগুন সইত ন ফারির, উগ্গা লাইট জ্বালার দে আল্লাহ লাইট ইবাত আত দিত ন ফারি। আল্লাহ, আগুনর ডোদি যাইত ন ফারি। ও আল্লাহ, ও আল্লাহ, আল্লাহ রে, জাহান্নামত কেনে জ্বইল্লাম, দুনিয়ার আগুনত্তুন 69 গুণ বেশি তেজ। আল্লাহ রে, আঁরারে জাহান্নামত্তুন বাঁচাই দঅ। আল্লাহ, আঁরারে জাহান্নামত্তুন বাঁচঅ। সকালে বিকালে এই দোয়াউয়া সাতবার ফরিবান, ফরন। আল্লাহুম্মা আজিরনি মিনান নার, ফরন। আল্লাহুম্মা আজিরনি মিনান নার, আল্লাহুম্মা আজিরনি মিনান নার। অর্থ কি? আল্লাহ আঁরে জাহান্নামত্তুন বাঁচঅ, আল্লাহ আঁরে জাহান্নামত্তুন বাঁচঅ, আল্লাহ আঁরে জাহান্নামত্তুন বাঁচঅ। ইবা যদি আঁরা হবার ফইজ্জি দে সাতবার, সকালে ফইজ্জি, বিকালে আইবার আগে আগে মরি গেইয়ি, আল্লাহর রসুল বয়ান ফরমাদ্দে আল্লাহ তাআলা ইবারে জাহান্নামত্তুন মুক্তি দিবা লাইবো। বিকালে ফরিলে সকালে আইবার আগে আগে মরি গেলে আল্লাহ ইবারে জাহান্নামত্তুন মুক্তি দিবা লাইবো। অর্থাৎ রাতি দিনে 24 ঘন্টার মধ্যে 14 বার ফইল্লে অইবো। আর উগ্গা দোয়া আছে দিবো, তিনবার বা সাতবার ফরিবান, ফরন। اللهم إني أسألك رضاك والجنة। আল্লাহ, তোঁয়ার রেজামন্দি চাইর, বিয়াস্ত চাইর। আল্লাহ, রেজামন্দি চাইর, বিয়াস্ত চাইর। আল্লাহ, আঁরে বিয়াস্ত দঅ, আল্লাহ, আঁরে বিয়াস্ত দঅ, আল্লাহ, আঁরে বিয়াস্ত দঅ। এই সকালে ফইল্লি বিকেল ফইয্যন্ত, বিকেলে ফইল্লি সকাল ফইয্যন্ত, 24 ঘন্টাত মরি গেলে গই আল্লাহ ইবারে বিয়াস্ত দি ফেলাইবো। এই দোয়া ইবা ফরিলি ইনশাআল্লাহ আল্লাহ আঁরারে জাহান্নামত্তুন বাঁচাইবো, বিয়াস্তর ফায়সালা গরিবো। তইলে 1 নম্বর ইমানর উফর মজবুত থাহন ফরিবো, 2 নম্বর এই গুনাহ মাফ চঅন ফরিবো, 3 নম্বর জাহান্নামত্তুন বাঁচিবাল্লা আল্লাহর হাছে দোয়া গরন ফরিবো। 4 নম্বর الصابرين, সবর গরন ফরিবো। কি গরন ফরিবো? সবর। সবর মানি নিজরে নিজে বাধা দি রাহন। মানে চোখ দিয়েরে মনে হদ্দে চোখর গুনা গরিবার লাই। হদ্দে ইন্দি রাস্তা দি হত বেগানা মহিলা আঁডি যার গই। তো মনে হদ্দে চোখ দি চাইবার লাই। অনে সবর গইল্লা না, আল্লায় মানা গইজ্জে কে চঅন যাইতো ন। না, আল্লায় মানা গইজ্জে চঅন যাইতো ন, চঅন যাইতো ন। নিজরে ইচ্ছা গরিয়েরে চোখরে হাডি লইলেন, চোখ ইবারে আর মিক্কা ফিরাই ফেলাইলেন। এই গুনার হামত্তুন নিজরে বাধা দিলেন। এই সবর গরি তেল্লি বেলা বেহেস্ত। অথবা অনত্তুন এক্কান মুসিবত আইস্যে। ফোয়া মারা গেইয়ে। কি মারা গেইয়ে? গুরা ফোয়া, বউত গুরা গুরা ফোয়া আছে, আছে বালতির ভিতরে ফরি মরি যাগই, ফরিত ফরি মরি যাগই, এইল্লা আছে ন? এই গুরা ফোয়া মারা গেইয়ে। অনে খুব জিম হারি সবর, না, আল্লাহ দিয়ে, আল্লাহ লগি, আল্লাহ দিয়ে, আল্লাহ লগি, আল্লাহ আঁরে আরো দঅ, আরো দঅ, আরো দঅ। আল্লাহ তোঁয়ার তো হনো কিছু, আল্লাহ তুঁই দিয়ে, তুঁই লগি, আঁই কেন গইজ্জুম আল্লাহ। আল্লাহ আঁরে সবর গরিবাল্লা শক্তি দঅ। এই মুসিবতর উফর সবর গইজ্জুন, আল্লাহ হদ্দে বান্দা তোল্লা বেহেস্ত। সবরর এত ফজিলত দে, কোরআন শরীফর মধ্যে 10 জাগা আল্লাহ পাক 10 আয়াত নাজিল গইজ্জে শুধু সবরর। হউয়া আয়াত? إن الله مع الصابرين، إن الله مع الصابرين। সবর গরিন্নার উয়ারে আল্লাহ আছে, সবর গরিন্নার উয়ারে আল্লাহ আছে, ধৈর্য ধরিন্নার উয়ারে আল্লাহ আছে। আল্লায় বলে ইমানরে দুই ভাগে ভাগ গইজ্জে, হ ভাগে ভাগ? অদ্দক বলে সবরত, আর অদ্দক বলে শোকরত। ফাইলে হাইয়ে শোকর গইজ্জে, ন ফাই ন হাই সবর গইজ্জে। অর্থাৎ সবর আর শোকর যাত্তুন আছে, ইতাত্তু ফরিপূর্ণ ইমান আছে। قال النبي صلى الله عليه وسلم: الإيمان نصفان، نصف في الصبر ونصف في الشكر। ইমানরে দুই ভাগে ভাগ, অর্ধেক ইমান অইয়্যে দে সবরত, আর অর্ধেক ইমান অইয়্যে দে শোকরত। অর্ধেক ইমান হডে? সবরত। আর অর্ধেক ইমান হডে? শোকরত। এই শোকর আর সবর থাকিলে হদ্দে ইবাত্তু ফরিপূর্ণ ইমান আছে। নামাজ ফইত্তো মনে ন হর, এই শীতকালে ঠান্ডা ফানি দিতে মনে হর ন বা, যে শীত ফরের, ফজরত জোয়ান ফোয়া, তরুণ ফোয়া নামাজ ফরিবাল্লা উইট্টি, বেচারা উডিয়েরে হতান বোর অইয়্যে, হদ্দে আঁরার বাড়ির কেয়া ন যায়, আঁই কিল্লা যাইতাম? এই শতান আগে দিয়া। আঁরার বাড়ির কেয়া ন যায়, আঁই কিল্লা যাইতাম? হদ্দে আচ্ছা, এহনো তো আরো 45 মিনিট আছে, এক্কানা গরি 10 মিনিট শুইয়ার ফর উডি যাইয়ুম গই। 10 মিনিট যেত্তে অইয়্যে, হতগ্গে হদ্দে আজি হদ্দে ঠান্ডা বেশি, হালিয়া ঠান্ডা হম ফরি ফেললে হালিয়াত্তু ফইজ্জুম। না, হালিয়া যেত্তে আইস্যে হতগ্গে আজি বুধবার, শুক্রবারত্তু ফইজ্জুম দে। আমার শুক্রবার যেত্তে আইস্যে হতগ্গে এই সপ্তাহ বাদ, আগামী সপ্তাহত্তু। আগামী সপ্তাহ যেত্তে আইস্যে হদ্দে তইলে শীত যকগই, গরম হাল আই যকগই। আমার গরম হাল যেত্তে আই গিয়ে, হদ্দে যে গরম লার, আঁর এদ্দুর ঘুম ন, ফজরত এক্কানা ঘুম অয়, ঘুম ন গেলে আবার শরীর নষ্ট অই যাইবো। তকগই গরম টরম গেলে ঝড় আইলেত্তু ফইজ্জুম। আমার ঝড় যেত্তে আইস্যে হদ্দে এডে বনর ফানি উডি গিয়ে, রাস্তাঘাট ফুট, ছাতি টাতি কিছু নাই, তোয়াই ন ফার, কারেন্ট টারেন্ট কিছু নাই, হডে যাইয়ুম। আবার যেত্তে নাকি ইয়ান গিয়ে গই, হতগ্গে এ বছর ন ফরি নি, বিয়া শাদি গরন ফর ফইজ্জুম দেরি। বিয়া শাদি যেত্তে গরি ফেলাইয়্যে, হদ্দে আঁরার এলাকার মধ্যে বিয়া শাদি গইজ্জে দে এইল্লা কেয়া নামাজ ন ফরে, ইতারা ফোয়া ছাড়া বিয়া গরাই দি, নাতিরে বিয়া দি, তারফর আনে কি দি মসজিদত যা দে। এই শতানে নামাজ ফইত্তো ন দে বা। নামাজ ফইল্লে বলে শতানত্তু বেশি অশান্তি লাগে। আঁরা নামাজ ফইল্লে সবচাইতে বেশি অশান্তি হাত্তু লাগে? কিল্লা হইতারন না? আঁরা যেত্তে সিজদা দি, শতান বলে হাঁদে। আঁরা সিজদা দিলে হনে হাঁদে দে? শয়তানে হাঁদে দে। শয়তানে কিল্লা হাঁদে হইতারন না? হদ্দে হা, এই বনি আদমর হারনে আঁই শেষ। হইলে শেষ? আল্লায় আদম আলাইহিস সালাতু ওয়াস সালামরে বেহেস্তত রাখনর ফরে ইবলিসরে হই দুগ্গা সইদা গইজ্জে। হদ্দে আঁই ন গরি। হদ্দে আঁই ন গরনর হারনে আঁরে আল্লায় বেহেস্তত্তু বাইর গরি দিয়ে। আঁরে দি বলে জাহান্নাম উদ্বোধন গরিবো। আর ইতারা হদ্দে সইদা গরি গরি আল্লার সোয়াগ গই যারগই, হদ্দে ইন আঁত্তু গম লার না। বন্দায় যত সইদা দিবো, এত আল্লার হাছে যাইবো গই। কোরআন মজিদর আয়াত, "واسجد واقترب، واسجد واقترب।" ও বান্দা, সইদা গর, আঁর হাছে আয়, সইদা গর, আঁর হাছে আয়, সিজদা গর, আঁর হাছে আয়। সিজদা দিলে মানুষ বলে আল্লার সোয়াগ গই যায়গই, আল্লার ননাই অই যায়গই। সিজদা দিলে আল্লার সোয়াগ গই যায়গই, আল্লার কি অই যায়গই? ননাই অই যায়গই। তইলে এই বেহেস্তত যাইবাল্লাই সবর গরন ফরিবো। নমাজ ফইত্তো মনে ন চার, জোর গরি আনিয়েরে এই ঠান্ডা ফানির ভিতরে যদি সবর গরাইতে যদি না, ঠান্ডা ফানিত উজু গইল্লে সওয়াব বেশি। ঠান্ডা ফানিত উজু গইল্লে কি বেশি? মুসলিম শরীফর হাদিস। উগ্গা হাদিসত আছে দে, আল্লার রসুল বয়ান ফরমাদ্দে, আঁই তোঁয়ারারে এন হতিক্কিন আমলর হতা ন হইয়ুম না, যে আমল্লিন গইল্লে গুনাহ মাফ অই যাইবো গই? হদ্দে ইয়া রাসূলুল্লাহ, হন না, হন না, হন না, ইন আঁরা আমল গইত্তাম। আল্লার রসুল বয়ান ফরমাদ্দে, উজু গইত্তো মনে ন চা দে, এত্তে ভালা গরি উজু গইল্লে গুনাহ মাফ অই যাইবো। ইয়া শীতকালে উজু গইত্তো মনে হর না, ঠান্ডা ফানি দি, এত্তে যদি আঁরা ভালা গরি উজু গইজ্জি দে অয়, আল্লাহ আঁরার গুনাহ মাফ গরি দিবো। এতাল্লা ফউর ঘাটত যাইয়েরে, ভালা গরিয়েরে, শীতর কেতা ফুরি হইয়েরে, ভালা গরি সুন্দর গরি টাইম আজি উজু গরিবান, গুনা মাফ অই যাইবো। জোয়ান ফোয়া অল গরম ফানিত উজু গরনর দরকার নাই। যারা মুরব্বি আছন, অনেক সময় ঠান্ডা ফানিত উজু গরিলে অঙ্গর ক্ষতি অইত ফারে। তইলে গরম ফানি দি গরিবান। গরম ফানিত্তুন বরং ঠান্ডা ফানি ভালা। ঠান্ডা ফানি দি গোসল গরিলে, উজু গরিলে আল্লাহ পাকে গুনাহ হতা মাফ গরি দিবো। قال النبي صلى الله عليه وسلم: ألا أدلكم على ما يمحو الله بهن الخطايا ويرفع به الدرجات؟ قالوا: بلى يا رسول الله. আল্লাহর হাবিব ভাই ফরমাদ্দে, তোঁয়ারারে এন হতিন আমলর হতা ন হইয়ুম না, যিন গইল্লে গুনাহ মাফ অই যাগই, আল্লাহ মর্তবারে বুলন্দ গরি দে? ইয়া রাসূলুল্লাহ, হন না, হন না, হন না। আল্লাহর রসুল বয়ান ফরমার, إسباغ الوضوء على المكاره, যে সময় উজু গইত্তো মনে ন চায়, এত্তে ভালা গরি উজু গইল্লে গুনাহ মাফ অই যাইবোই। উজু গইত্তো মনে ন চায়, এত্তে ভালা গরি উজু গইল্লে কি মাফ অই যাইবো? এই শীতকালে উজু গইত্তো মনে ন হয়, এত্তে ভালা গরি উজু গইল্লে আল্লাহ গুনাহ মাফ গরি দিবো। তইলে বেহেস্ত যাইবাল্লাই কি আমল অবা? সবর। এবাদতর উফর সবর, গুনাত্তুন বাঁচি থাকিবাল্লাই সবর। বিচারপতি সাব বিচার গরে, হদ্দে তোঁয়ারে 5 লাখ টিঁয়া দিয়ুম, আঁর ফক্কে রায় দি দিবা। না, ইবা হদ্দে অবুক, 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 না। 5 লাখ টিঁয়ারে বাদ দি, 5 লাখ আল্লায় দেহের, আল্লায় দেহের, কেন দেহের, আল্লায় দেহের, কেন দেহের, আল্লায় দেহের। এই ইয়ান হইয়েরে ইবা মনল্লা যুদ্ধ গরি, টিঁয়া ফইসা উজু লাথি মারি, ন্যায় বিচার গরি দি। আর এই সবর গইজ্জে, মানে টিঁয়া ন লনর উফর সবর গইজ্জে, টিঁয়া ন লনর উফর ধৈর্য ধইজ্জে। আল্লাহ বয়ান ফরমাদ্দে, যা তোল্লা বেহেস্ত। তোল্লা কি? বেহেস্ত। ঘুষ খাইতে মনে হর, ন হার। সুদ খাইতে মনে হর, ন হার। বোতল খাইতে মনে হর, ন হার। ইয়াবা খাইতে মনে হর, ন হার। সবর গইজ্জে, গুনাত্তুন বাঁচিবাল্লা সবর গইজ্জে। এই মানুষ ইবাল্লা জন্নত। তইলে জন্নত যাইবাল্লা আমল কি অবা? কি গরন ফরিবো? সবর গরন ফরিবো। জন্নত যাইবাল্লা আমল, والصادقين, সত্যবাদী অন ফরিবো। সত্যবাদী অন ফরিবো। মিছা হতা ন হয়। এ তারা মিছা হতার গাট্টি, ডিফু। যে যিয়েন্দি আছে, তা মিছা হতা হয় দে। আঁরা যে যিয়েন্দি আছি, আঁই আঁর জাগাত, অনে অনর জাগাত, ইবা ইবার জাগাত, ইবা ইবার জাগাত। যে যিয়েন্দি আছি, এত্তুন তা হয় দে মিছা হতা। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, উম্মত খবরদার, খবরদার, মিছা হতা ন হইবা। যারা মিছা হতা হয়, আল্লাহর রসুল বয়ান ফরমাদ্দে, মিছা হতা হনর হারনে, এডে হদুন ফেরেস্তা আছে, আঁরারে হেফাজত গরেদ্দে। মিছা হতার দুর্গন্ধর হারনে ফেরেস্তা অন বলে 1 মাইল দূরে যাগই। মিছা হতা হইলে মুখদি দুর্গন্ধ বাইর অয়। এই দুর্গন্ধর হারনে ফেরেস্তা অল বলে 1 মাইল দূরে যাগই। ফরে মিছা হতার একসান যেত্তে যাগই, ফেরেস্তা অন আবার আস্তে আস্তে আইয়ে। আল্লাহ পাকর নবী বয়ান ফরমার, قال النبي صلى الله عليه وسلم: إذا كذب العبد تباعد عنه الملك ميلا من نتن ما جاء به. বান্দা যেত্তে মিছা হতা হয়, মিছা হতা হনর দুর্গন্ধর হারনে ফেরেস্তা 1 মাইল দূরে সরি যায়। للمكذبين، ويل للمكذبين، ويل للمكذبين، ويل للمكذبين. 12 বার আছে, হবার? 12 বার। ويل للمكذبين، ويل للمكذبين. যারা মিছা হতা হয়, ইতারাল্লাই দোজক। যারা মিছা হতা হয়, ইতারাল্লাই দোজক। যারা মিছা হতা হয়, ইতারাল্লাই দোজক। মিথ্যাবাদীল্লাই জাহান্নাম, মিথ্যাবাদীল্লাই জাহান্নাম, মিথ্যাবাদীল্লাই জাহান্নাম। আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবনত হনদিন ইচ্ছায় অনিচ্ছায় ভুলে এহর মিছা হতা 63 বছর জিন্দেগিত ন হয়। এনে হই দে গিয়ে দে সোজা ন, কিন্তু বাস্তব আমলর মাঝে হাডান এনে বউত কঠিন। কাফের অলে আঁরার নবীল্লা ফঅল অই গেল কি দে ন, হদ্দে ইবা আল আমিন আস সাদেক, ইবা আমানতদার, ইবা সত্যবাদী। ধর্মর হতা হইয়ে দে ন মানে দে না, কিন্তু আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তারাও সাদেক হিসাবে, সত্যবাদী হিসাবে গ্রহণ গরি লইয়ে, মানি লইয়ে। এগিন যদি মাইনষত্তুন থাহে, মাইনষে মাইনষরে মহব্বত গরে। এনে অনে একবার ইমামর ফিছে নমাজ ফইল্লান, ডেইলি 500 টাকা, 600 টাকা নমাজ ফইল্লান, কিন্তু মাইনষল্লা চিটিং গইল্লাম। হদ্দে অবাজি যারগই দে উগ্গো দেহন না ইয়া, যে বউত বড় চিটিং হদ্দে, এনে ইন গরেদ্দে হদ্দে। ইল্লা হয় দে ন? আর যিবা মানে নমাজ দোয়া হম ফইল্লো, কিন্তু মিছা হতা ন হয়, মাইনষে ইবারে দেইত্তারে। মানুষ ইবারে কি? দেইত্তারে। তার মানে ইয়ান ন, নমাজ ন ফরিবান হইদ্দি ন। নমাজও ফরিবান, মিছা হতা বাদ দিবান। হ্যাঁ, হইদ্দি। অবা হতা বুঝন যাইচ্ছে না? সত্যবাদী, যারা সত্যবাদী, ইতারাল্লা জন্নত। যারা সত্যবাদী, ইতারাল্লা কি? জন্নত। মিছা হতা হন হারাম, হারাম কবিরা গুনাহ। মিছা হতা হন কি? কবিরা গুনাহ। তবে কিছু কিছু জাগা আছে দে, এডে মিছা হতা হইত ফারিবান, জান বাঁচাইবার লাই। কি বাঁচাইবার লাই? জান বাঁচাইবার লাই, মাল বাঁচাইবার লাই। ডাহাইতে ঢুকি, হয় কি আছে দি ফেলা। কি আছে দি ফেলা, আনিলে কিন্তু টানি দিম। তহন ইতারে হইবেন না, আচ্ছা, ইবেত টিয়া আছে, ইবেত স্বর্ণ আছে, ইবেত চান্দি আছে, ইবেত ডলার আছে, ইবেত এই আছে, ইবেত আছে, ইতারে বেক্কিন হই দিবেন না? ইতারে কি হন ফরিবো? আঁর টিয়া তোরে কিল্লা দিতাম? আঁর টিয়া তোরে কিল্লা দিতাম? এহন আঁর টিয়া তোরে কিল্লা দিতাম? হ্যাঁ, হই অনরে মারের। তো অনে কি চাইতেবেন না, অনে ইতারে দুয়া দুয়া দি ফেলাইবেন? ডাহাইতরে যদি অনে মারি ফেলাইতে ইজন ধরে, ডাহাইত জাহান্নামত। ডাহাইতরে মারি ফেলাইতে ডাহাইত হড়ে? আর ডাহাইতে যদি অনরে মারি ফেলায়, অনে শহীদ। ডাহাইতে যদি অনরে মারি ফেলায়, অনে শহীদ হাকিকি একবারে। ইবার গোসল টোসল নাই, হনো বাদে জানাজা ফরি ইবারে দফন গরি ফেলাইম দে। ইবা কিয়ামতর মাঠত আল্লাহর দরবারে শহীদ হিসাবে উঠিবো। ডাহাইতরে মারি ফেলাইতে ডাহাইত কি? হন না, শহীদ। আর তো যদি ডর লাগে, তো তক যদি হদে টিয়া পয়সা 5 লাখ টিয়া নিলে গিয়ে আরো 20 লাখ টিয়া হামাইতে যুম। তো গিয়া সবর গরি, ধৈর্য ধরি, ইন্দে আছে লই যাগই, তোত্তুন যা মনে হয় আঙ্গর গিয়া, হড়া আছে, হই নেরি, আঁর মাথাত কিছু নাই। এইল্লা গরি ঘুরে গেরাই হইলেন জায়েজ আছে। কিন্তু অনে যদি সে হামাহাই যদি হন না, আঁর ঘরত তুই ঢুকি আঁর দরজা ভাঙি, আঁর জানলা ভাঙি, আঁই হামাই দে টিয়া তুই লই যাবি, আঁই এনে তোরে ছাড়ি দিয়ুম না, হইয়েরে দুয়া চার গরি চিবিয়েরে মারি ফেলাইয়ুম। তইলে মারি ফেলাই কিন্তু যাইবো জাহান্নামত, অনরে মারি ফেলাইলে অনে যাইবেন দে বেহেস্তত। হতা বুঝি আইস্যে না বা? হতা মাল বাঁচন ফরজ। মাল বাঁচন কি? ইজ্জত বাঁচন ফরজ, জান বাঁচন ফরজ, মাল বাঁচন ফরজ। নিজর মাল নিজে এনে নষ্ট গরি দন, আর একজনে লই যগ্গা হতা নিলে নাই গই যায় চাই। এইল্লা ইন ইসলামর নাই। অনর মাল অনে রক্ষা গরিবাল্লাই অনত্তু যুদ্ধ গরন ফরিবো। হতা বুঝি আইস্যে বা? হতা বুঝি আইস্যে? কিন্তু ইয়ান দি যদি সে অনে সবর গরি ফাইজ্জন দি অয়, তো বুঝি টিয়া ফইসা তাইলে আরো জীবন বাঁচি তাইলে বউত হামাইত ফাইজ্জুম সবর গরি। তইলে এত্তে ইয়ান দি জায়েজ। এত্তে ইয়ান দিবা কি আছে? জায়েজ আছে। তইলে বেহেস্ত যাইবাল্লাই আল্লাহ তাআলা বয়ান ফরমাদ্দে সত্যবাদী অন ফরিবো। সত্যবাদী অন ফরিবো। ইচ্ছায় অনিচ্ছায় মিছা হতা মুখদি সহজে বাইর ন গইজ্জুম। আল্লাহ আঁরারে তৌফিক দান গরক। 3 নম্বর আরেক্কান, ওয়াল কানিতিন, যারা ফরমাবরদারি গরে। আল্লাহ হইয়ে দিয়ে বুঝত আইয়ক বা ন আইয়ক মানি লয়। আল্লাহর রসুলে হইয়ে দিয়ে বুঝত আইয়ক বা ন আইয়ক মানি লয়। ঠিক আছে? সাহাবায়ে কেরাম হইয়ে দিয়ে বুঝত আইয়ক বা ন আইয়ক মানি লয়। এই যারা শরীয়তর তাবেদারি গরে, যারা ইসলামর তাবেদারি গরে, আল্লাহ পাকে তারাল্লাই জন্নত রাখি দিয়ে। নম্বর 6, ওয়াল মুনফিকিন, আল্লাহ টিয়া ফইসা দিয়ে দেত্তুন আল্লাহর রাস্তাত খরচ গরে। আল্লাহ টিয়া ফইসা দিয়ে দেত্তুন কি গরে? খরচ গরে। আল্লাহ বউত টিয়া ফইসা দিয়ে, অনত্তুন লাখ লাখ টিয়া আছে। শুধু বছরে একবার হইয়ে দে আল্লাহর মধ্যে হাজারে 25 টিয়া ধরো জাকাত দিবাল্লাই। হাজারে হ টিয়া? হাজারে 25 টিয়া। 1 লাখ টিয়াত 2500। 1 কোটিত 2.5 লাখ। 1 কোটি যদি 2.5 লাখ টিয়া জাকাত দিবাল্লাই পর্যন্ত অয়, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, আর 97.5 লক্ষ টিয়া আছে জানো, এই 97.5 লক্ষ টিয়া উনরে আল্লাহ কুদরতি ভাবে হেফাজত গরিবো। আর যদি অনে জাকাত ন দন দি অয়, তইলে 2500 টিয়া জাকাত ন দনে 97.5 লক্ষ টিয়া যে আছে, এই দেইবেন দুন আস্তে আস্তে গিয়ে, গাড়ি এক্কান লইয়ন দিয়ে এনে হালর ভুতরে ফরি গিয়ে। তারফরে ট্রাক এক্কান লইয়ন দিয়ে 2 দিন ফরে চাক্কা উগ্গা বাস্ট অই গিয়ে। উগ্গা চাক্কার দাম 26,000 টিয়া, 30,000 টিয়া। তারফরে এন্দি উজুর তানারে ডাকি এরে হতম টতম ফরাইলাম। উজুরর লগে লগে হুজ্জা বাজা দি, "উজুর, কি হতম ফরিলেন?" এনে ফথম সপ্তার মাঝে ট্রাকর চাক্কা ফাড়ি গিয়ে দে। তো উজুরে হদ্দে হতম ফরাইছে দে, তাইলে 1 সপ্তাহ চললে দান দি, ফইল্যা দিন ফাড়ি দনর হতা আছিল। এভাবে জাকাত ন দে। হাদিস শরীফত আছে দে, জাকাত দিলে আল্লাহ কুদরতি ভাবে মালরে হেফাজত গরে। قال النبي صلى الله عليه وسلم: حصنوا أموالكم بالزكاة وداووا مرضاكم بالصدقة. মালরে হেফাজত গরো জাকাত দি, রোগর চিকিৎসা গরো সদকা দি। আল্লাহ দিয়ে দে ফইসা, وما أنفقتم من شيء। আল্লাহ তাআলা বয়ান ফরমার, "ও বান্দা, আল্লাহ যিন দিয়ে তুঁই তুঁয়ারা খরচ গরো, فهو يخلفه, আল্লাহ তুঁয়ারারে বদল দিবো।" আল্লাহ কি দিবো? বদল দিবো। আল্লাহ যিন দিয়ে এত্তু খরচ গইল্লে আল্লাহ পাকে আঁরারে খরচর কি দিবো? বদল দিবো। দান সদকা বেশি বেশি গরিবান। আর এক্কান অইয়ে দে وبالأسحار يستغفرون، والمستغفرين بالأسحار। যারা শেষ রাতি উডিয়েরে গুনাহ মাফ চায়, শেষ রাতি উডিয়েরে কি চায়? গুনাহ মাফ চায়। এই উনল্লাই আল্লাহ তাআলা জন্নত। বাবা, জন্নত আমল গরিবাল্লাই রাজি আছি তো ইনশাআল্লাহ? ওই আইয়ুন, আইয়ুন, আইয়ুন। জন্নতি আমল গরিবাল্লাই রাজি আছি তো ইনশাআল্লাহ? এই হয়েক্কান হাম যদি আঁরা গরিত ফাজ্জি দই, ইমান রাখিলি, গুনাত্তু মাফ চাইলি, এই জাহান্নামত্তু বাঁচিবাল্লাই দোয়া গইল্লি, এই সবর গইল্লি, সইত্য হতা হইলি, শেষ রাতি উডিয়েরে দুই চার রাহাত নামাজ ফইল্লি, আল্লাহ টিয়া দিয়ে দে তুঁই কিছু খরচ গইল্লি, ইনশাআল্লাহ নানার বাড়ি বেহেস্তত এনে মরণর উয়ার আল্লাহ যাইত ফাইজ্জুম। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরা বেক্কুনরে জন্নতর আমল গরিবাল্লাই তৌফিক দান গরক, জাহান্নামত্তুন বাঁচিবাল্লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। এতক্ষণ পর্যন্ত অত্যন্ত গুরুত্বপূর্ণ তাকরির পেশ করলেন।